أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ހައްދަވާފަ މިވަނީ ﷲއަށް އަޅުވެތިވާން. މި އަޅުވެތިވުން ފުރިހަމަވެގެން ދަނީ ﷲގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކުން ދުރުހެލިވެގެން. މިކަން ފުރިހަމަ ކުރުމަށްޓަކާ އިސްލާމް ދީނުގަ ރޭވިފައިވާ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތައް ހިމެނޭ މިކަމަށް އެހީތެރިކަން ލިބިގެންދާ. އޭގެ ތެރެއިން އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ އެންމެހާ ޢަމަލްތައް ބައްލަވާ ވޮޑިގެންވުން، ނުވަތަ މުރާޤަބަތުﷲ. އިމާމް ޝާފިޢީގެފާނު ވިދާޅުވެފައިވޭ، އަމުރުތައް އޭގެ ޒާތުގަ ކިޔަމަން ވަމުންނެއް ނުދާނެ، ނަހީތައް އޭގެ ޒާތުގަ ނަހީ ވެވެމުންނެއް ނުދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުރާޤަބާ ނުވަތަ ބައްލަވާ ވޮޑިގަތުން އެ ކަންތައްތަކަށް ލިބިގެން ނުވާނަމަ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، އެއީ އަމުރުތަކަށް ކިޔަމަންވެ އަދި ނަހީތަކުން ދުރުހެލިވުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެކަން އެހެން ވެގެން ދަނީ، އެކަމުގަ އެކުލެވިގެންވާ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ސަބަބުން. އެންމެ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޮންނަ އީމާންތެރިކަން އޭގެ ސަބަބުން ވަރުގަދަވެގެންދޭ. ޢަބްދުﷲ އިބްނު މުޢާވިޔަތުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގައިވޭ، ތިން ކަމެއް މީހަކު ކޮށްފިކަމުގަ ވާނަމަ، އޭނާގެ އީމާންކަމުގެ ފޮނި މީރުކަން ލިބިގެންދާނެ. އެއްކަމަކީ، ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުން. ދެވަނަ ކަމަކީ، ޒަކާތް، އޭނާޔަށް ލިބޭ އެންމެ ހެޔޮ މުދަލުން ޒަކާތް ދެއްކުން. ތިންވަނަ ކަމަކީ، ނަފްސު ތަޒްކިޔާ ކުރުން. މީހަކު ސުވާލު ކުރި، ކޮބާ ހެއްޔޭ ނަފްސު ތަޒްކިޔާ ކުރުމަކީ؟ އެހިނދު އެޔަށް ޖަވާބު ލިބިގެން ދިޔައީ، އެއީ އޭނާ ހުންނަ ކޮންމެ ތަނެއްގަވެސް ﷲ އޭނާގެ ޢަމަލްތައް ބައްލަވާ ވޮޑިގެންވާނެކަން ދެނެގެން ހުރެ އޭނާގެ ޢަމަލްތައް ބެހެއްޓުން. އެހެމަ އެގޮތަށް ކަންތައް ކުރާ މީހަކު ނަމަ، އެއީ އޭނާގެ އީމާންކަން ފުރިހަމަވެގެން ދިޔުމަށް ލިބިގެންދާ ފުރުޞަތެއްކަމުގަ ވެގެންދޭ. ހަމައެއާއެކު ދެވަނަ ފައިދާޔަކީ، ކުށްފާފަތަކުން ދުރުހެލިވުމަށް މިކަން ސަބަބެއްކަމުގަ ވެގެން ދިޔުން. އަޅުގަނޑުމެންނަށް ޙާދިސާތަކުން، ކީރިތި ޤުރުއާނުގައިވާ ވާހަކަތަކުން މިކަން ހާމަވެގެންދޭ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުން ވެސް މިކަން ސާބިތުވެގެންދޭ. ޔޫސުފްގެފާނު ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަމު. އެކަލޭގެފާނަށް ކުރިމަތިވި އިމްތިޙާނަކީ، ފާޙިޝް ޢަމަލެއް ކުރުމަށްޓަކާ، އެއްވެސް މީހަކު ނެތް ތަނެއްގަ އެ ކަމަށް ގޮވާލެވިގެން ދިޔުން. އެހިނދު އެކަލޭގެފާނު އެކަމުން ދުރުހެލިވެ ގަތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުރާޤަބާ ނުވަތަ ބައްލަވާ ވޮޑިގަތުން އެކަމުގަ އޮންނާނެކަން އެކަލޭގެފާނު ހަނދުމަފުޅު ހުންނެވީމަ. އެހެންވީމަ، އެއީ ފާފަތަކުން ދުރުހެލިވުމަށް އޮތް ސަބަބެއްކަމުގަ ﷲ މުރާޤަބާ ކުރައްވާކަން އެނގިގެން ހުރުން ވެގެންދާ އެއް ސަބަބު. ހަމައެއާއެކު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ އޮންނާނެ، ﷲގެ ހިޔާވަހިކަން ފިޔަވާ އެހެން އެއްވެސް ހިޔާވަހިކަމެއް ނޯންނަ ދުވަހު، އެ ހިޔާވަހިކަމުގެ ދަށުގަ ހަތް މީހަކު ވާނެކަން. އެ ހަތް މީހުންގެ ތެރެއިން އެކަކީ، އެމީހާޔާ އެކުގަ ފާޙިޝް ޢަމަލެއް ކުރުމަށްޓަކާ ގޮވާލެވޭ ހިނދު، ތިމަންނާ ﷲ ދެކެ ބިރުގަންނަމޭ ބުނެ، އެ ފާޙިޝް ޢަމަލުން ދުރުހެލިވެގަންނަ މީހާ. އެހެންވީމަ، މި ޙަދީޘުން ވެސް އެބަ އެނގޭ، ﷲގެ ހިޔާވަހިކަމުގެ ދަށަށް ދާ ބަޔަކު އެބަތިބިކަން. އޭގެ ތެރެއިން އެކަކީ، ﷲ މުރާޤަބާ ކުރާކަން ދަންނަ މީހާ. އެހެމަ، ފާފަތަކުން ދުރުހެލިވުމަށް އޮތް ސަބަބެއްކަމުގަ އެކަންތައް ވެގެންދޭ. ތިންވަނަ ސަބަބަކީ، އަޅުކަންތައްތައް ފުރިހަމަ ގޮތުގަ، އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުމަށް މިކަން އެހީއެއް ކަމުގަ ވެގެން ދިޔުން. ﷲގެ މުރާޤަބާ އޮންނަ ކަން އެނގޭ ކަމަށް ވާ ނަމަ، އެމީހެއްގެ ޢަމަލްތައް ފުރިހަމަވެގެން ދާނެ. ނުވަތަ އިޙްސާންތެރިކަން. ޖިބްރީލްގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ބަޔާންކޮށްދެއްވާފައިވޭ، އިޙްސާންތެރިކަމަކީ ކޮބައިކަން. އެ އިޙްސާންތެރިކަމަކީ ތިމާޔަށް ﷲ ނުފެނުނު ކަމުގަ ވިޔަސް، ﷲ ތިމާގެ ޢަމަލްތައް ބައްލަވާ ވޮޑިގެންވާނެ ކަން، އެހެން ﷲ ތިމާ ދެކެ ދެކެ ހުރެ އަޅުކަން ކުރާ ފަދައިން އަޅުކަން ކުރުން. އެހެން މި އިޙްސާންތެރިކަން ލިބިގެން ދަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިކަން ހަނދާން ބެހެއްޓޭ ކަމަށް ވާނަމަ، ﷲގެ މުރާޤަބާ އޮންނަ ކަން، ﷲ ބައްލަވާވޮޑިގަތުން އޮންނަ ކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ކަމަށް ވާނަމަ. އެހެންވެ، އިބްނު މަންޒޫރު ވެސް ވިދާޅުވެފައިވޭ، ﷲ މުރާޤަބާ ކުރާ މީހަކު ނަމަ، އެމީހެއްގެ ޢަމަލްތައް ރިވެތިވެގެން ދާނެ. އޭގެ މާނަޔަކީ، އިޙްސާންތެރިކަމުގެ ތެރޭގަ އޭނާގެ ޢަމަލްތައް ވެގެން ދާނެ. ހަމައެއާއެކުގަ، ﷲގެ މުރާޤަބާ އޮންނަކަން އެނގޭ ކަމަށް ވާ ނަމަ، އެއީ ކުރާ ޢަމަލްތަކުގަ އިޚްލާޞްތެރިކަން ފެނިގެން ދާނެކަން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ކުރާ ކަންތައްތަކުގަވެސް އިޚްލާޞްތެރިކަން އޮތުމޭ ބުނާ ބަހުގެ މާނަޔަކީ، އެ ޙަވާލުވެފަ އޮންނަ ކަމެއް، އެ ޙަވާލު ކުރެވިފައިވާ ގޮތަށް، އެކަމުގެ ޝަރުޠުތަކާ އެއްގޮތަށް ބަރާބަރަށް ކުރުން. މީހަކު އެކަން ކުރޭތޯ ބަލަން، މީހަކު އެކަން ކުރޭތޯ ބަލަން ކޮންމެހެން ހުންނާކަށެއް ނުޖެހޭނެ، މީހަކު އިޚްލާޞްތެރިވާ ކަމަށް ވާނަމަ. އެހެންކަމުން، ދިރިއުޅުމުގެ ޙަޔާތުގެ ކަންތައްތަކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުރާޤަބާ އޮންނަކަން އެނގިގެން މަސައްކަތްކުރާ ނަމަ، އެމީހެއްގެ ޢަމަލުގަ އިޚްލާޞްތެރިކަން އޮންނާނެ. މިފަދަ އިޚްލާޞްތެރިކަން އޮންނަކަން އެނގިގެންދާ ޙާދިސާއެއްވެސް ތާރީޚުގެ ތެރެއިން ފެނިގެންދޭ. އެ ޙާދިސާޔަކީ ނޫޙު ބުނު މަރްޔަމް ކިޔާ މީހެއް. އޭނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަރަށް ގިނަ ނިޢުމަތްތައް ދެއްވާ، މުއްސަނދިކަން ދެއްވާފައިވީ މީހެއް. އަދި ހަމައެއާއެކުގަ އޭނަޔަކީ ދީންވެރި ޚުލްޤު ހެޔޮ މީހެއް. މީނާގެ އަންހެން ދަރިކަނބަލަކު ވޭ. މި އަންހެން ދަރިކަނބަލު ވެސް އެއީ ހަމަ ރިވެތި އަޚުލާގުގެ ވެރިއެއް. އަދި ރީތިކަމާ ނަސަބަށް ބެލިކަމުގަ ވިޔަސް މި ހުރިހާ ސިފަތަކެއް ލިބިގެންވީ ބޭކަނބަލެއް. މި ނޫޙު ބުނު މަރްޔަމްގެ އަޅެއް ހުރޭ، އެ އަޅަށް ކިޔަނީ މުބާރިކް. މުބާރިކަށް ޙަވާލުކުރީ އޭނާގެ ދަނޑެއް ބަލަހައްޓަން. ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެ ދަނޑާ ދުރުގަ އެ މީހާ ނޫޙު އުޅުމަށް ފަހުގަ އެނބުރި އެތަނަށް ދިޔައީ ހިތްހަމަޖައްސާލުމަށާ އަދި ދަނޑުގެ ކަންތައްތައް ބަލާލުމަށް. ގޮސް މުބާރަކްގެ ކައިރިން މި އެދެނީ މޭބިސްކަދުރު ކޯންޏެއް ގެނައުމަށް. އޭނާ އެ ގެނައުމުން ރަހަބަލާލާފަ އޭގަ ހުތްރަހަ ދޭތީވެ، މި ބުނަނީ މީގަ ދެނީ ހުތްރަހައޭ، އެހެން މޭބިސްކަދުރު ކޯންޏެއް ގެނެސްދޭށޭ. ދެން މި މުބާރަކް އަނެއްކާވެސް އެހެން މޭބިސްކަދުރު ކޯންޏެއް ގެނެސްދިނީމަ މިފަހަރު ވެސް ރަހަބަލާލާފި. ރަހަބަލާލިއިރު މިފަހަރު ވެސް ހަމަ ހުތްރަހަ ދޭ. އެހެންވެ އަނެއްކާވެސް ގެނައުމަށް ބުނެފި. އެދުނީމާ ތިންވަނަ ފަހަރު ގެނާމަ ވެސް ހަމަ މިގޮތަށް ކަންތައް ދިމާވީމާ ބުނެފި، ތި މޭބިސްކަދުރު ތިމަންނާޔަށް، ތިމަންނާ ބޭނުންވެގެން މިއުޅެނީ މީރު ފޮނި މޭބިސްކަދުރެކޭ، ދޮންވެފަ ހުރި މޭބިސްކަދުރެއް. ދޮން ނުވާ އެއްޗެއް ނޫނޭ. ތީތި ބަލާ ރަހަބަލާފައެއް ނޫން ހެއްޔޭ ގެންނަނީ. ދެން މުބާރަކް މި ބުނަނީ، ސާހިބާ އަޅުގަނޑަށް ހަވާލުކުރީ މި ތަން ބަލަހައްޓާ މިތަނުގަ މަސައްކަތް ކުރާށޭ. މިތަނުގަ ހުރި އެއްޗެތި ކާކަށް ނޫން. އެހެންވީމަ ތިމަންނަ ރަހައެއް ނުބަލަމޭ. ﷲ ގަންދީ ހުވާކޮށްފަ ބުނަމޭ، ތިމަންނަ އެއްވެސް އެއްޗެއް މިތާކުން ރަހައެއް ނުބަލަމޭ. ތިމަންނަ އެކަން ކުރަނީކީއެއް މީހަކު އެކަން ކުރޭތޯ ބަލަހައްޓާތީކީއެއް ނޫނޭ. އަދި ސާހިބާ މި ތިމަންނާގެ ޢަމަލްތައް ބަލާނެ ކަމަށް ބަލާގެންނެއްވެސް ނޫނޭ. ތިމަންނަ ހަމައެކަނި މުރާޤަބާ ކުރަނީ، މާނަޔަކީ ތިމަންނަ ހަމައެކަނި ބަލަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަގެ ޢަމަލްތައް ބައްލަވާ ވޮޑިގެން ވާނެ ކަމަށް. އާދެ، އެހިސާބުން މި ނޫޙު ބުނު މަރިޔަމްއަށް އެނގިއްޖެ މީނަޔަކީ އިޚްލާޞްތެރި މީހެއްކަން. އަދި މީނަގެ މި އިޚްލާޞްތެރިކަން ލިބިގެން މި ދިޔައީ އޭނާ ﷲ މުރާޤަބާ އޮންނަކަން ދަންނާތީކަން. އެހެން މީގެ ނަތީޖާއެއްގެ ގޮތުން އޭނާ މިނިވަންކޮށް، އަދި އޭނާ އެ ސާހިބު މީހާގެ ދަރިފުޅާ މީނަ ކައިވެނި ކުރުމަށްވެސް އެއްބަސްވި. އަދި މި ހާދިސާއިން ވެސް އެނގިގެން ދަނީ، އިޚްލާޞްތެރިކަން ޙާޞިލް ކުރުމަށްޓަކާ މުހިއްމު ކަމެއްކަން އެއީ، ﷲ ބައްލަވާ ވޮޑިގެންވާކަން ދެނެގަތުން. ކުޑަކުދިންނަށް ކިޔާދޭ ބައެއް ވާހަކަތަކުގެ ތެރޭގަ ވެސް ހުންނާނެ، މީހަކު އެއްފަހަރަކު ތިން ކުއްޖަކަށް ހަވާލުކުރިއޭ އެއްޗެއް ކަތިލަން އެއްވެސް މީހަކު ނުފެންނަ ތަނެއްގަ. އެގޮތަށް ހަވާލުކުރުމުން އެ ދެކުދިން އެ ކަތިލާގެން އައި އަނެއް ކުއްޖަކު އެ ކަތި ނުލާ. ކީއްވެގެންތޯ ސުވާލު ކުރުމުން އެކުއްޖާ ބުނީ، ތިމަންނަޔަކަށް އެއްވެސް ތަނެއް ނުފެނުނޭ، އެއްވެސް މީހަކަށް ނުފެންނާނެ އެއްވެސް ތަނެއް. ދެން އެންމެން ހައިރާންވެ މި ސުވާލު ކުރަނީ، ކީއްވެގެންހޭ އެހެން ވާންވީ؟ އެ ކަތިލި ކުދިން ވެސް ކަތިލީ އެ މީހަކު ނުފެންނަ ހިސާބުގައި. އެކަމް މީނަ ބުނަނީ، އެއްވެސް ހިސާބަކަށް ނުދެވޭނެ، ﷲ ގެ ބައްލަވާ ވޮޑިގަތުން ލިބިގެން ނުވާނެ ހިސާބަކަށް. ހަމަ އެކަހަލަ ހާދިސާއެއް އޮންނާނެ، ކިރު ވިއްކަން އުޅުނު އަންހެނެއްގެ ވާހަކަ. އޭނާ އެ ކިރު ވިއްކުމުގަ އެއާ ފެނާ އެއްކުރުމަށް އޭނާ އެގޮތަށް މަސައްކަތް ކުރުމުން އޭނާގެ ދަރިފުޅު ބުނަނީ، ތިގޮތަށް ތި އެއްކުރާ ކަން ޢުމަރުގެފާނަށާ، ޢުމަރުގެފާނުގެ ފަރާތުން ތިއްބެވި ސިފައިންނަށް ނޭނގުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި މި ހުރިހާ ހާދިސާތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެންދަނީ، ﷲ ގެ މުރާޤަބާ އޮންނަކަން އެނގޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ އިޚްލާޞްތެރިވެގެން ދާނެކަން. ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް، އަޅުގަނޑުމެންގެ ޢަމަލްތައް އެއީ ޠާހިރު ޢަމަލްތަކެއް ކަމުގަ ވެގެން ދާނެ، ﷲ މުރާޤަބާ ކުރާ ކަމުގަ ވާނަމަ. އޭގެ އެއް މިސާލަކީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ޔޫސުފްގެފާނުގެ ވާހަކަ. އެހެން އެ ޠާހިރުކަން ނަފްސަށް ލިބިގެން އެދަނީ، ﷲ ބައްލަވާ ވޮޑިގެން ވާކަން ތިމާ ޤަބޫލު ކުރާތީވެ، އަދި އެކަން އަބަދު ހަނދާނުގަ ބެހެއްޓޭތީ. ﷲ މުރާޤަބާ ކުރާކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އަނެއް ފައިދާއަކީ ސުވަރުގެ ވަނުމުގެ ނަސީބު ލިބިގެން. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إن الذين يخشون ربهم بالغيب لهم مغفرة وأجر كبير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް، ﷲ އެއީ ޣައިބުގަ ވާ ފަރާތެއް. އެހެންމަ ޣައިބުގަ ﷲ ވާ ކަން ދެނެގެން ހުރެ އެ ފަރާތަށް ބިރުވެތިވާ ކަމުގަ ވާ ނަމަ، އެބަޔަކަށް ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމާ މަތިވެރިވެގެންވާ ދަރުމަ ހުއްޓޭ. އިބްނު ޢަޠާ ވިދާޅުވެފަވޭ، ޢަމަލުތަކުގެ ތެރެއިން ނުވަތަ ކިޔަމަންތެރިކަމުގެ ގޮތުން އަދާކުރާ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މާތް ކަމެއް ކަމުގަ ވަނީ، ހުރިހާ ވަގުތުތަކެއްގަ ވެސް ތިމާގެ ޢަމަލުތައް ﷲ ބައްލަވާ ވޮޑިގެން ވާނެ ކަން ދެނެގަނެގެން ހުންނަ ހުރުމެއް ނުވަތަ ﷲ މުރާޤަބާ ކުރުން. މިވަރުގެ މުހިއްމު ކަމެއް ކަމުގަ ވާ އިރު، އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ، މިކަން އަޅުގަނޑުމެންނަށް ނުކުރެވޭ ކަމަށް ވާނަމަ، މީގެ ހުރި ގެއްލުންތައް ވެސް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ﷲގެ ބައްލަވާ ވޮޑިގަތުން އޮންނަކަން ގަބޫލު ނުކުރެވުމަކީ އަޅުގަނޑުމެންގެ ކިބާގަ ވަރަށް ނުރަނގަޅު ސިފަތަކެއް އަށަގެންފާނެ ކަމެއް. އޭގެ ތެރެއިން އެއްކަމަކީ މުނާފިޤުކަން. ހަގީގަތުގަ މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން އެއް ސިފަ އެއީ މިކަން ނުދެނެހުރުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާނެ، އެބަޔަކު އެބައެއްގެ އަމިއްލަ ނަފްސުތަކަށް ޚިޔާނާތްތެރިވާ މީހުންގެ ވާހަކަ. އެފަދަ މީހުން އެއީ މީސްތަކުން ދެކެ ބިރުގަންނަ، އެކަމަކު ﷲ ދެކެ ބިރު ނުގަންނަ މީހުން. يستخفون من الناس ولا يستخفون من الله. އެމީހުން މީސްތަކުން ދެކެ ބިރުގަނޭ. އެހެން ކަމެއް ކުރަންވީމާ މީސްތަކުން ދެކެ ބިރުގަނޭ. އެކަމަކު ﷲއަށް ބިރެއް ނުގަނޭ. އެކަމަ ހަގީގަތަކީ ކޮބާ؟ وهو معهم. ﷲ އެމީހުންނާ އެކުގަ. އޭގެ މާނަޔަކީ އެމީހުންގެ ޢަމަލުތައް ބެއްލެވުމުގަ އަބަދުވެސް ވޭ. ކޮންއިރަކު؟ إذ يبيتون ما لا يرضى من القول. އެމީހުން ރޭގަނޑު ދަންވަރު ގަޑީގަ ﷲ ރުހިވޮޑިގެން ނުވާ ކަންކަމުގެ ވާހަކަތަކާ މެދު މަޝްވަރާކޮށް ސައްލާކޮށް ހެދިއިރު، ﷲ ބައްލަވާވޮޑިގެން. އެކަމަކު އެމީހުން ބިރެއް ނުގަނޭ، ﷲ އެކަން ބައްލަވާވޮޑިގެން ވާނެ ކަމަކަށެއް. މީހުންނަށް ފެނިދާނެތީ، މީހުންނަށް އަޑުއިވިދާނެތީވެ އެމީހުން ބިރުގަތީ. މީ މުނާފިޤުކަން. ﷲ ބައްލަވާވޮޑިގެން ވާކަން ނުދަނެ ތިބޭ ކަމަށް ވާނަމަ، ދެން އޮތް އަނެއް ގެއްލުމަކީ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އޭގެ ސަބަބުން ގެއްލިގެން ދިޔުން. އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަކުން މިކަން އެނގިގެންދާނެ. ޤިޔާމަތް ދުވަހުން ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތައް ކޮށްގެން އަންނަ ބަޔަކު އަންނާނެޔޭ. އެކަމަކު އެމީހުންގެ ޢަމަލުތައް ގެއްލިގެން ދާނެ ކަމަށް އޮންނަ ޙަދީޘެއް. އޭގެ ސަބަބާ ބެހޭ ގޮތުން ސުވާލު ކުރުމުން އޭގެ ޖަވާބުގަ އަންނަނީ، އެގޮތަށް އެހެން ވާ ސަބަބަކީ، އެމީހުން އެކަހެރިވެއްޖެ ކަމަށް ވާނަމަ، އެމީހުން ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އަރައިގަނޭ. އެހެންމަ ފާޅުގަ މީހުންގެ ތެރޭގަ އުޅޭ އިރުގަ ހެޔޮކަންތައްތައް ކުރެޔޭ. އެކަމަކު، އެއްވެސް ވަގުތަކު އެމީހުން އެކަހެރިވެއްޖީވިއްޔާ، އެމީހުން ޙަރާމް ކަންތައްތަކަށް އަރައިގަނޭ. އެހެން ގޮތަކަށް ދަންނަވާކަމަށް ވާނަމަ، ސިއްރުން ފާފަތައް ކުރުން. އެހެންމަ ސިއްރުގަ ފާފަތައް ކުރާކަމަށް ވާނަމަ، އޭގެ މާނަޔަކީ ކުރާ ހެޔޮކަންތައްތައްވެސް އޭގެ ސަބަބުން ގެއްލިގެން ގޮސްދާނެ. މިކަން މިހެން މި ވަނީ ﷲ ބައްލަވާ ވޮޑިގެން ވާ ކަން ހަނދާން ނައްތާލެވޭތީ. އެހެންމަ މިކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު މިކަމަށް ތައްޔާރުވާން އެބަޖެހޭ. މީ ކުރެވިދާނެ ކަމެއް. މީގެ މަގުތައްވެސް އެބައޮތް. އެގޮތުން އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަނގަޅަށް ދެނެގަތުން. ﷲގެ ސިފަފުޅުތައް. ﷲގެ ސިފަފުޅުތަކުގެ ތެރެއިން އައްރަޤީބް، އަލްޙަފީޡް، އަލްޢަލީމް، އައްސަމީޢު، އަލްބަޞީރު، މި ސިފަތައް ވަކިން ޚާއްޞަ ގޮތެއްގެ. އައްރަޤީބްގެ މާނަޔަކީ ހުރިހާ ޢަމަލުތަކެއް ބައްލަވާވޮޑިގެންވާ، މުރާޤަބާ ކުރައްވާ ރަސްކަލާނގެ. ޙަފީޡަކީ ހުރިހާ ކަމެއް ރައްކާތެރި ކުރައްވާ ރަސްކަލާނގެ. ޢަލީމަކީ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އައްސަމީޢަކީ ހުރިހާ ކަމެއް އައްސަވާވޮޑިގެންވާ ރަސްކަލާނގެ. އަލްބަޞީރަކީ ހުރިހާ ކަމެއް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. މި ހުރިހާ ސިފަފުޅުތަކަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަހަރުމެންގެ މި ހުރިހާ ޢަމަލުތަކެއް ކިތަންމެ ސިއްރުން ކުރިކަމުގަ ވިޔަސް ވެސް ﷲ ދެނެވޮޑިގެން ވާނެކަން. އެހެމަ، ﷲގެ ސިފަފުޅުތައް ދަސްކުރުމަކީ މުހިއްމު ކަމެއް، ﷲ މުރާޤަބާ ކުރަން އެދޭ ކަމަށް ވާނަމަ. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންގެ މި ގުނަވަންތަކަކީ އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ޢަމަލްތަކަށް ހެކިވާނެ ގުނަވަންތަކެއްކަން ދެނެގަތުން. އެއީ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. حتى إذا ما جاءوها شهد عليهم سمعهم وأبصارهم وجلودهم بما كانوا يعملون. އެހެމަ ޤިޔާމަތްދުވަހު އެމީހުންގެ ޢަމަލްތަކުގެ ހިސާބު ބެލެވުމާ ހިސާބަށް އައުމުން، އެމީހުންގެ އަޑުތައް، އެމީހުންގެ އަޑުއެހުންތައް، އެމީހުންގެ ބެލުންތައް، އެމީހުންގެ ހަންތައް، އެމީހުންގެ ޢަމަލްތަކަށް ހެކިވާނެ. އޭރުން އެމީހުން ބުނާނެ އެމީހުންގެ ހަންގަނޑަށް، وقالوا لجلودهم لم شهدتم علينا. ކީއްވެގެން ހެއްޔޭ ތިމަންމެންނަށް ތި ހެކިބަސް ތިޔަ ދިނީ؟ قالوا أنطقنا الله الذي أنطق كل شيء. ކޮންމެ އެއްޗަކަށްވެސް ބަސްބުނުން މެދުވެރި ކުރެއްވި ރަސްކަލާނގެ ތިމަންމެންނަށް މި ބަސްބުނުމުގެ ކުޅަދާނަކަން ދެއްވީ. އެހެމަ އެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. ވަރަށް ޢާއްމުކޮށް އަޅުގަނޑުމެން ކިޔަވާ އެއް ސޫރައެއް އެއީ ޔާސީން ސޫރަ. اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. އެހެމަ މިއަދު ތިމަން ﷲ އެމީހުންގެ އަނގަތައް ބަންދު ކުރައްވާނެ. ދެން ތިމަންމެންނާ ވާހަކަ ދައްކާނީ އެމީހުންގެ އަތްތަކެއް. ހެކިބަސް ދޭނީ އެމީހުންގެ ފައިތަކެއް. އެއީ އެމީހުން ދުނިޔެމަތީގަ ކޮށް އުޅުނު ޢަމަލްތަކުގެ ވާހަކަ. އެހެމަ މިކަން ދަންނަ ކަމަށް ވާނަމަ، ﷲ މުރާޤަބާ ކުރަން ފަސޭހަވެގެންދާނެ. އަހަރުމެންގެ މި ގުނަވަންތައް ޤިޔާމަތް ދުވަހުން އަހަރުމެންނާ އިދިކޮޅަށް ހެކިބަސް ދޭނެކަން، އަހަރުމެން ކުރި ޢަމަލްތަކުގެ ހެކިބަސް ދޭނެކަން. ހަމައެއާއެކުގަ ބިން އޭގެ ޒާތުގަވެސް އެއީ އިންސާނުންގެ ޢަމަލްތަކަށް ހެކިބަސް ދޭނެ އެއްޗެއް. يومئذ تحدث أخبارها. އެ އާޔަތުގެ މާނަ ކުރައްވާއިރުގަ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، ބިން އޭގެ ޚަބަރު އެދުވަހުން ކިޔާދޭނެ. އެ ބުނާ ބަހުގެ މުރާދަކީ، ބިންމަތީގަ އިންސާނުން ކޮށްފަ ހުރި ހުރިހާ ކަންތައްތަކުގެ ވާހަކަތައް ބިން އެދުވަހުން ކިޔާދޭނެ. އެހެމަ މިކަން ވެސް އަޅުގަނޑުމެން ދަންނަ ކަމަށް ވާނަމަ، ﷲ އަހަރުމެންގެ ޢަމަލްތައް ބައްލަވާވޮޑިގެން ވާނެކަން ދެނެގަނެ، އަދި އެކަން ހަނދާން ބެހެއްޓުމަށް ފަސޭހަވެގެންދާނެ. އަނެއް މުހިއްމު ކަމަކީ އަޅުކަންތައް އިތުރުކުރުން. ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ޢަމަލްތައް އަދި ވަކިން ޚާއްޞަކޮށް ތަޠައްވުޢު އަޅުކަންތައްތައް އިތުރު ކުރެވެމުން ދާވަރަކަށް، އެއީ ޙަރާމް ކަންތައްތަކުން ދުރުހެލިވުމަށް ފަސޭހަވެގެންދާ މަގެއް ކަމުގަ ވެގެންދާނެ. ހަމައެކަނި ފަރުޟު އަޅުކަންތައްތަކެއް ނޫން، ފަރުޟު އަޅުކަންތައްތަކާއެކުގަ ސުންނަތް އަޅުކަންތައްތައް އިތުރު ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލްތައް، އެ ޢަމަލްތަކުގެ ސަބަބުން ޙަރާމް ކަންތައްތަކުން ދުރުހެލިވުމަށް މަގުފަހިވެގެންދާނެ. އެއީ ﷲ ޢަމަލްތައް ބައްލަވާ ވޮޑިގެން ވާނެކަން ދެނެގަނެވޭތީ. އާދެ، އެހެމަ މި ކަންތައްތަކުގެ އެހީގަ އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަބަދުވެސް ދިރިއުޅުމުގެ ޙަޔާތުގަ ހަމަ ކޮންމެ ވަގުތަކުވެސް ﷲ އަށް ތަޤްވާވެރިވުން މަތީގަ ދެމިހުންނަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، اتق الله حيثما كنت. ތިބާވީ ކޮންމެ ތަނެއްގަ ﷲ އަށް ތަޤްވާވެރިވާށޭ. ތަޤްވާގެ މާނަތަކުގެ ތެރޭގަ ހިމެނޭ އެއް މާނަޔަކީ، އެއީ ﷲ އަށް ބިރުވެތިވުން. ﷲ އަށް ބިރުވެތި ވެގެން ޙަޤީޤަތުގަ ﷲ ގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކުން ދުރުހެލިވެވޭނެ. އެހެމަ ﷲ އަށް ބިރުވެތިވެ ހުރުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތައް ފަރިތަކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ﷲ އަޅުގަނޑުމެންގެ ޢަމަލްތައް ބައްލަވާވޮޑިގެން ވާނެކަން ދެނެގެން، ﷲ އަށް އަޅުކަން ކުރުން އާދަ ކުރަން އެބަޖެހޭ. އޭރުން ﷲ އިރާދަ ކުރެއްވިއްޔާ މި މުރާޤަބާގެ ސަބަބުން ލިބިގެން އެދާ ފައިދާތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އޭގެ ސަބަބުން ވަރުގަދަ ވެގެން ދާނެ. ފާފަތަކުން ދުރުހެލިވާން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އެހީއެއްގެ ގޮތުގަ އެކަން ވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ނަފްސުތައް ޠާހިރުކޮށް، ޢިއްފަތްތެރިކަން މަތީ ދެމެހެއްޓުމަށް ލިބިގެންދާ ބާރެއްކަމުގަ އެކަން ވެގެންދާނެ. އަޅުގަނޑުމެންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލިބުމަށް ލިބޭ ފުރުޞަތެއްކަމުގަ ވެގެންދާނެ. އަޅުކަންތައްތައް ކުރުމުގަ އެ އިޙްސާންތެރިކަމާ އެކު އަޅުކަން ކުރުމަށް ލިބޭ ފުރުޞަތަކަށް ވެސް ވެގެންދާނެ. އެހެން އަޅުގަނޑުގެ ހުރިހާވެސް ދުޢާއަކީ، އަޅުގަނޑުމެން އަޅުކަންތައްތައް އަދާކުރުމުގަ ނުވަތަ ﷲ ގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކުން ދުރުހެލިވުމުގަ، ﷲ އަޅުގަނޑުމެންގެ ޢަމަލްތައް އަބަދުވެސް ބައްލަވާ ވޮޑިގެން ވާނެކަން ދެނެގެން ހުރެ، އަޅުގަނޑުމެންގެ ޢަމަލްތައް ކުރިއަށް ގެންދިއުން، އަޅުގަނޑުމެންގެ ސުލޫކު އެގޮތުގަ ބައްޓަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.